మనసు అంటే ఇంతేనా, మనిషి మాటని వింటేనా, కళ్ళు తాగిన మంకీలా ఇది అసలు ఒక చోటుంటేనా, జేమ్స్ బాండ్ కి తాతైనా, బ్యాట్ మ్యాన్ కి బాబైనా, మనసు ఆడే ఆటల్లో మరి నెగ్గగలడా బోలోనా. కాసేపిది కావాలంటూ కాసేపిది పొద్దంటూ కన్ఫ్యూజనే చేస్తుంటాది ఇలా ఇలా ఇలా. ఓ సైట్ లో రైట్ అంటాది, ఓ సైట్ లో రాంగ్ అంటాది, సొల్యూషనే మాలూమ్ అయిదే ఎలా ఎలా ఎలా. మనసు అంటే ఇంతేనా, మనిషి మాటని వింటేనా, కళ్ళు తాగిన మంకీలా ఇది అసలు ఒక చోటుంటేనా. ఏమో పెద్ద క్వశ్చన్ మార్కు. డీజిల్ కారు, పెట్రోల్ కారు, ఏం కొనాలో ఏంటో మైండ్ అంత బ్యాంకు. టీవీలో సత్యమేవ జయతే అమితాను, నెక్స్ట్ ఛానల్ లో నంద పాంక్ సల్మాను. ఒరయ్య ఒక్క చోట ఎన్ని ఎన్ని ఆప్షన్స్, రిమోట్ చేతికి ఆడతాది మనస్సు. ఐమాక్స్ లో డర్టీ పిక్చర్, సినిమాక్స్ లో మాయా బజార్, ఓ టైం కే రెండు అంటే ఎలా ఎలా ఎలా. ఓసారిలా చూపిస్తుంది, ఓసారిలా చూపిస్తుంది, ఓర్నాయనో చంపేస్తుంది ఇలా ఇలా ఇలా. స్ట్రాబెర్రీనా, వెనిలానా, ఏం తినాలో చూసే కనులకేమో ఎగ్జామ్. బ్లాక్ బెర్రీనా, న్యూ ఐఫోనా, ఏం కావాలో డైలీ మెదడు తోటి యుద్ధం. అరే అందమైన రంగు రంగు బటర్ఫ్లైస్ మన కళ్ళ ముందు పాలుతుంటే ఆవేశం. సరిగా నచ్చి నచ్చి స్టార్ట్ చేస్తే రొమాన్స్, దిన పక్కలోనే మారిపోతే మనస్సు. ఓ ప్లేట్లో సాంబార్ ఇడ్లీ, ఓ ప్లేట్లో పెసరట్టు ఉప్మా, ఏం చేయడం ఊరిస్తుంటే ఇలా ఇలా ఇలా. ఫ్రీడమ్ నే లాగేస్తుంది, పేషెన్స్ నే చెక్ చేస్తుంది, పేషెంటులా మార్చేస్తుంటే ఎలా ఎలా ఎలా. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.